This is a Teja News Television broadcast. ప్రపంచ దేశాల్లో జరుగుతున్న యుద్ధాల ప్రభావం దేశీయ చమురు సరఫరాపై పడుతున్న నేపథ్యంలో కోసిగి మండలంలో డీజిల్ కొరత తీవ్రంగా కనిపిస్తోంది. కోసిగి మండలంలో మొత్తం 3 పెట్రోల్ బంకులు ఉండగా అందులో 2 బంకుల్లో డీజిల్ పూర్తిగా అయిపోయి నో స్టాక్ బోర్డులు దర్శనమిస్తున్నాయి. ఒకే ఒక్క బంకులో పరిమితంగా పెట్రోల్ మాత్రమే లభ్యమవుతుండగా డీజిల్ వాహనదారులు ఇబ్బందులు ఎదుర్కొంటున్నారు. డీజిల్ కొరత కారణంగా మండలంలోని ఆటో డ్రైవర్లు తీవ్ర ఆందోళన వ్యక్తం చేస్తున్నారు. ఆటోని జీవనాధారంగా భావించే తమ పరిస్థితి రోజురోజుకు దుర్భరంగా మారుతోందని వారు వాపోతున్నారు. ఇప్పటికే ఉచిత బస్సు సౌకర్యం వల్ల ఆదాయం సగానికి తగ్గిందని, ఇప్పుడు డీజిల్ దొరకక ఆటోలను స్టాండ్లకే పరిమితం చేయాల్సిన పరిస్థితి ఏర్పడిందని తెలిపారు. డీజిల్ లేక ఉపాధి కోల్పోతే కుటుంబాలు ఆర్థికంగా కుంగిపోతాయని ఆందోళన వ్యక్తం చేశారు. ప్రభుత్వం వెంటనే స్పందించి పెట్రోల్, డీజిల్ సరఫరాను స్థిరీకరించేందుకు చర్యలు తీసుకోవాలని, మండలంలోని బంకులకు తగిన మోతాదులో డీజిల్ అందుబాటులో ఉంచాలని ఆటో డ్రైవర్లు డిమాండ్ చేస్తున్నారు. మళ్ళీ మీ పరిస్థితి ఎట్లా? మా పరిస్థితి ఫైనాన్స్ కట్టుకోవాలా, జీవనాధారం ఆటోల మీద బతున్నాం. 3 రోజులుగా ఇంటికి పెట్టాం బండ్లు. ఎవరు చెప్పుకోవాలి అర్థం మరి మా బాధలు. 3 రోజులుగా బండ్లు ఏడాడ ఆగిపోయినాయి. డీజిల్ లేదు, 3 బంకుల్లో లేదు, పెట్రోల్ లేదు, డీజిల్ లేదు. మా పరిస్థితి ఘోరంగా ఉంది. ఎవరు చెప్పుకోవాలి అర్థం కాదు. బంకుల్లో పోతే ఏమంటారు? డీజిల్ లేదు అంటున్నారు. ఎప్పుడు వస్తుంది అంటారు? ఎప్పుడు వస్తుంది మాకు తెలియదు అంటున్నారు. ఎప్పుడు వస్తుంది ఎట్లా మీ జీవనార్థం ఎట్లా? మా జీవనాధారం ఫైనాన్స్ వాళ్ళు వస్తున్నారు. మా బతికేదే దీని మీద. అసలు 3 రోజులు ఎట్లా బతకాలో అర్థం కాదు. పేషెంట్లు వస్తున్నారు, డెలివరీ కేసులు వస్తున్నాయి. యాటి పోలు మాకు తెలియదు. డీజిల్ లేదు. ఫైనాన్స్ వాళ్ళు ఆటోలు తీసుకెళ్తారు. ఇవాళ వచ్చారు, అయిపోయింది, కంట కట్టాలా, బ్రాడీ కట్టాలా, మా మనసే కదా రండి. డీజిల్ లేదు.